చాలామంది ఇప్పుడు వరకు మీరు నీళ్ళు ఎలా తాపుతారండి, పొట్టేళ్ళకి నీళ్ళు ఎలా తాపుతారని అడిగారు. ఇలా తాపుతాం బ్రదర్. ప్రతి పొట్టేల దగ్గర బకెట్లో నీళ్లు పెడతాము, రెగ్యులర్ వాటర్ ఇస్తాము. ఒక్కోసారి ఏదైనా తాగలేదంటే వేటికన్నా తౌడు కానీ అట్లా బీర్ పొట్టు కానీ అలాంటివి వేస్తాం, కానీ బట్ రెగ్యులర్గా అయితే నార్మల్ వాటరే తాపుతాము. ఎండాకాలంలో 2 సార్లు పొద్దున సాయంత్రం నీళ్ళు అయితే తాపుతాము. ఇలా తాపినప్పుడు ఏమవుతుందంటే కరెక్ట్గా నీరు తాగుతాయి అనుకోండి, అప్పుడు యాన్యువల్ బాగున్నట్టు, అంటే మన పొట్టేలు బాగున్నట్టు. ఒకవేళ తాగకుండా డల్గా ఉండి కానీ అప్పుడు తాగడానికి ఇంట్రెస్ట్ చూపించలేదంటే దాంట్లో ఏదో ప్రాబ్లం ఉన్నట్టు. వెంటనే దానికి టెంపరేచర్ చూడడము, లేకపోతే కడుపు ఎలా ఉందని గమనించడమో జరుగుతుంది. ఆ రోజు కూడా దాన్ని అబ్జర్వ్ చేస్తాం. కాబట్టి ఇలా నీళ్ళు తాపడం చాలా అడ్వాంటేజెస్. థ్యాంక్ యూ.